ป๋าอยู่ เออ หัวลาวลงหลายอยู่ ปีใหม่มื้ออื่น เจ้าว่าลาวถ่าเจ้าอยู่ เอามื้อแลงนี่พากันเข้าดาวบ่มื้อแลงนี่ ก็ยังบ่ฮู้ ยังบ่ฮู้บ่ จักสิได้เข้าดาว จักสิได้อันเข้านอนกับลูกและผัวมาค่ำนี่ ใช่ แต่เพิ่นก็มาให้เด้ โดย สวยแล้วเพิ่นบ่ลง บ่เห็นเพิ่นลง หัวหน้าเพิ่นบ่มาให้นะ โดย เพิ่นมาพี้บ่ อ๋อ มาฮอดพี้ โดย เพิ่นก็เอารถเพิ่นสัตว์ลงมานี่เด้ เออ เอารถมานี่เลย มาเอาเลย เจ้าคือบ่ไปเฮ็ดเวียกว่ะ ผัวน้องเพิ่นก็บ่ตอบดอก น้องก็เลยว่า เอ้า น้องก็แจ้งอ้ายแต่วานนี่ละเด้ว่า ว่ารถเพ ว่าคะแนนขอเงินนำอ้ายแปลงรถ อ้ายก็คือบ่ได้ว่าแนวใด น้องก็ว่าแนวนี้ เอามาขึ้นรถข้อยไปนี่ เพิ่นก็ว่า โอ้ ก็ได้ขึ้นรถไปนำเพิ่น ที่ว่า ปิดปากไปนี่ก็เป็นหวัดพี่น้องเอ้ยเนาะ เป็นหวัดทำมาเผยก็ได้ ไปดองเพิ่นน่ะ หิวนอนแน่ แล้วก็ไปกินของหวานแน่พี่น้องเอ้ยเนาะ ก็เลยหวัด ก็เลยใส่แม็กไว้นี่แหละพี่น้องเนาะ กราบสบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ พบพ้อกันมื้อนี้ก็อยู่บ้านเฮือนของน้องทองมีเนาะ เมื่อวานเฮาก็บ่ได้มา เมื่อวานนี่เป็นเขยเพิ่นในงานดอง มื้อแลงนี่เมือก็ไปเป็นเขยเพิ่นอีกคือเก่าพี่น้องเอ้ย ช่วงนี้งานบุญงานลองหลายเนาะ พบพ้อกันตอนค่ำๆมื้อนี้ มานำกันสี่คน บ่าวแสน บ่าวสาลี บ่าวคำ บ่าวเผยนี่เนาะ มาหาน้องทองมีเพิ่นนี่แหละพี่น้องเนาะ มาเมื่อกี้นี่ เพิ่นล็อกประตูไว้เบิดเนาะ เปิดนำเอาเพิ่นพุ้น เอิ้นเอาเพิ่นอยู่หนองสระพุ้นพี่น้องเอ้ย มันไปลงปลาว่าซั่นเนาะ โอ้ย ก็เลยปลามาปิ้งแลงเอาแล้วมื้อนี้ ไปพี่น้องเอ้ย เดี๋ยวตามเบิ่งนำกันพี่น้องเอ้ยเนาะ ป๊าดเด้อ เบิ่งกันนะ คักอีหลีเป็นเนาะ โอ้ นั่งเปลวะพี่น้องเอ้ย โอ้ ว่าแสนจังซี่มาเป็นนี่เนาะ เนาะ คักอีหลีเปลเนี่ย เอา เดี๋ยวกลับกล้องก่อนพี่น้อง แต่ว่าบ่ได้ถือไปที่อันตรงน้ำนี่เนาะ บ่ เพิ่นบ่ได้ถือ ล้างน้ำอีหยังเนาะบัดนี้ ไปหาน้ำบ่ โดย น้ำเบิด น้ำกินเบิด สบายดีเด้อเนาะ โดย สบายดี สบายดี เนาะ น้องทองมี มาแต่เทื่อแล้วก็อยู่ผู้เดียวกับลูกเราก็เนาะ เอาน้ำกินเบิดบ่ โดย น้ำกินเบิด เออ หยังน่ะ พ่อหนูจัก เจ้าคือบ่ออกทางประตู โอ้ย อยากออกบ่นั่นน่ะ เดี๋ยวนี้เลย เดี๋ยวดูกากเขา มาบัดนี้คือมีการขุดกันหยังเฮ็ดปลูกหยังเนาะบัดนี้ ถั่วเนาะ เพิ่นอันนั้นเสียบในหมากถั่ว หมากถั่วบ่ โดย โอ้ เลิกงานมาก็ เริ่มถั่วเนาะ นานปลูกเราก็เลย โอ้ ปลูกแปลนเมื่อไหร่บัดนี้เนาะ นี่มานี่ โอ้ บ่ได้มามื้อเดียวนึงก็แปลนจะเบิดนี่ ยังน้อยหนึ่ง เออ บ่ค่ำมานี่บ่ ว่านี่ นี่ได้ จังหวะเด้อ พากันเสียบ่ ก็ไปอยู่ฮอดอันค่ำจัก นั่นได้ ว่านี่บ่อัน ตัวนี้น้องเสียเช้านี่ ตัวนี้ เออ ใกล้สิเบิดแล้ว ยังเหลืออีกจุกหนึ่ง เออ พี่น้องเอ้ย เลิกอีกบัดนี้ เอาขนมก่อน ซื้อขนมมาต้อนน้องเพิ่นอยู่มื้อนี้ หามา หา เอามาขนมไหม เบิดบาด เอามาขนมมาเนี่ย เอาขนมเนี่ย ใจเด้อ เออ ใช้น้องเจ้าผู้น้อยน่ะ คือบ่เห็น ไป เออ อันนี้เป็น โอ้ เสียทีแต่แขนไว้แหลดหน่อยหนึ่งเนาะ ตอนเช้า เหมาะบ่ได้เด้ ตอนเช้าในเรื่องนี้ตอนเช้า มันต้องอยู่ดูตัวหน้าเฮือนพุ้น อยู่เบื้องนี่ เออ อยู่เบื้องค่ำมันก็ลักไม้มาใส่ฮะ ขุดลักใส่กับผูกกับเสาตัวนั้นน่ะ ลักหนึ่งฮะติ ฮะ บ่อยู่ คือว่าบ่อยู่ เพิ่นบอกได้ขึ้นดาราได้ เพิ่นเฮ็ดคือมักสไลเดอร์นี่แหละ บ่ เออ ไกวกันแล้ว ผู้หนึ่งขึ้นผู้หนึ่งไกวแล้ว นึกว่าดีแล้วผูกไว้มัน ผูกไว้เสร็จแล้วติ เหนื่อย เออ น้ำกินเบิดเลยทุกเต้าเลยบ่ โดย เออ กลางไร่อันนั้นน่ะบ่ มองยายแล้วบ่ เออ อ๋อ กินหลายบักเป็นหวัดคือบ่าวเด้อ เออ เอากินทุมหลายเป็นหวัดอยู่นี่ ไข้บ่ได้นะ เหงื่อคอแห้งไง เออ ไข้ว่ะ เอา เปอร์เซ็นต์ เออ ลองเบิ่งไผสิไข้ได้ โดย อันนี้ โอ้ย จิ๊บๆ เท่านี้เนาะ จิ๊บๆ สบายดีเด้อเนาะ สบายดี จิ๊บๆ แล้วว่ะ เออ เราก็มากินขนมอยู่กัน เฮ้ย เดี๋ยวๆ สิไปใช้วันนี้เลย ให้มันลงป่านะ ฮะ ลงป่าหนองน้อย เออ เอาฝากกันเด้อ โอ้ เราเสียแปลนไปเลยเนาะ ไปเบิ่ง ไปเบิ่งห้องก่อนพี่น้องเอ้ย เราเฮ็ดหยังอันนี้ นานพักแล้วบ่นี่ เนาะ น้องต้องมีเตรียมสิปลูกผักเลยเด้อพี่น้องเอ้ย เฮ็ดเสียนะ พวกนั้นผักแล้ว แปลนคักอีหลีนี่ ยังดอกน้อยๆ ต้นขมิ้นบ่นี่นะ แม่นต้นขมิ้นบ่นี่ บ่แม่นอ้ายเอ้ย บ่แม่นบ่ โดย กกหว้าบ่ บ่ กกหว้ากับกกเหมือนกันเนาะ เนาะ มันมีต่อมันน่ะเพิ่นขึ้นมาเพิ่นก็ขึ้นแล้ว เออ เออ ก็เลยมาผูกไว้นี้เนาะ ผูกอยู่หั่นบ่ได้เนาะ โอ้ยเนาะ ไล่อยู่ ไปหาลักมาใส่ บ่ได้นอนดินเย็นๆ หนูมากินอีก หนูว่าบ่อยู่แล้ว คือล็อกกระจอกกระเจไว้สิเนาะ ล็อกไว้ น้องออกไป น้องก็ล็อกไว้ เออ น้องอยู่ใน น้องก็ล็อกไว้ ถ้าบ่มีคนมาหา อยู่เฮือนนี่ก็ล็อกไว้เดี๋ยวนี้ โดย เราว่า เออ ย่านนั้นน่ะ ย่านเรา ย่านผู้ย่านคนนี่แหละ เออ ย่านคนแปลกหน้ามาเนาะ เอาบ่เคยเห็นติ โดย ต้องเผื่อเข้ามาได้ก็มีประตูกันไว้ก่อนยังดีเนาะ โดย มีคนแปลกหน้าเข้ามาหาอยู่บ่ แต่ว่าย่าน เห็นอยู่บ่ เคยเห็นเรื่อยอยู่บ่ ตั้งแต่มาอยู่นี่บ่ได้เห็นเทื่อ บ่เห็น เห็นเพิ่นก็เที่ยวไปไฮ่ไปนา เพิ่นไปพุ้น เพิ่นเที่ยวทาง เนาะ โดย ธรรมดาปกติ ทางผ่านเนาะ ทางผ่านหน้าบ้านหน้าเฮือน เพิ่นก็ฮ้องถาม เจ้าหาก็มาอยู่บ่ เพิ่นว่า เออ เห็นเฮือนปลูกไว้แต่ดนคือบ่เห็น เพิ่นว่า เออ แม่นแล้วเด้ โดย แล้วยังกินตอนเช้ามื้อนี้ ตอนเช้าบ่ ตอนเช้านั่น วางแลงวานนี่น้องลงตลาด อ๋อ ไปปิ้งปลา เป็นปลา ปิ้ง โดย ทางเพิ่นมากินข้าวเที่ยงแล้วบ่ ทางน้องศิลา มาแล้วก็ไปแล้ว โดย มาแล้วก็ไปแล้วคือเก่า โอ้ มื้อนี้ก็ไปโรงเรียนเก่า ลูกบ่ ลูกเจ้าน่ะ ลูกน่ะบ่ไปมื้อนี้เอ้ย บ่ไป เพิ่นพักปีใหม่เด้ ปีใหม่ โดย ช่วงปีใหม่มัน ปีใหม่แล้ว อันนี้คือว่าเพิ่นว่า โย ปีใหม่เลยเนาะ โดย คือผัวเรานี่ก็อีกจักหน่อยสิได้พักคือกันจ้ะ บ่ เอาอย่าว่าปีใหม่บ่ได้หยุด บ่ได้พัก หัวหน้าหาแจ้งแล้วว่าให้พักว่ะ น้องก็เลยว่า เอ้า เจ้าก็คือระวังแนว เห็นทั้งบ่าวเวียดเพิ่นบ้านนี่ ทั้งน้องดำมาแกงหน่อหมอกหน่อไม้อยู่นี่บ่ โดย เพิ่นขึ้นมาอีกนะ เพิ่นเอาข้าวต้มมาส่งให้ มื้อนี้บ่ได้มามื้อนี้เนาะ มื้อนี้บ่ได้มามื้อนี้ น้องว่าเฮ็ดเวียกเจ้ามันแล้วก่อนซะ จั่งมาลิน เออ เพิ่นยังบ่แล้วว่าทานเพิ่นน่ะ โดย เพราะว่าเพิ่นมาวานนี่ก็ทางเฒ่าแม่เพิ่นก็ได้โทรนำ เออ ว่าอยากให้เราเฮ็ดให้มันแล้วก่อน อันบ่ โดย คือน้องว่าอันนั้นมันยากนำฟืนนำไฟ เนาะ เตาอันนั้นผัดเพิ่นมีไฟเด้ซะ เลยว่าให้เจ้าเฮ็ดแล้วก่อนดำเอ้ย เจ้าจั่งมา ว่าเขาเจ้าจั่งมาลินจ้ะ เที่ยวแต่หยุดเที่ยวแต่โจ๊ะอะไรก็หวยเนาะ ปู่เพิ่นบัดย่ำอยู่บัดนี่ ก็เฮิงแล้ว เออ เออ มีคนคุมอีกบ่ล่ะ อ๋อ อันเจ้าของเพิ่นนั่นบ่ นั่นบ่ โดย บัดยามเพิ่นเล็ง ยามเพิ่นเล็งก็เล็งเด้ เพิ่นก็เล็งให้ อันนี้ได้ โดย โอ้ นึกว่าเฮ็ดได้ตามใจเฮาได้แต่ใด แต่พี่กดก็คิดแบบนั้นคือกัน บ่แม่นเนาะ โดย สมมุติว่าสองมื้อ 100 เด้อ ก็เฮาก็ต้องได้ 100 ให้เพิ่น สองมื้อให้มันได้ 100 สองมื้อให้ครบจำนวน 100 เลย โดย เฮาก็ต้องได้ 100 ให้เพิ่น บ่ทันดอกข่อยเนาะ ก็เฮ็ดอยู่หั่นนะ เออ ก็ขึ้นก็เฮ็ด บืนเลยติ แม่น เขาเพิ่นสั่งเด้ซะ คันยามกองนะเพิ่นบ่วนปานใดดอก คันยามกองเพิ่นยามจุดถ่านนี่เพิ่นอยากเล็ง เพิ่นอยากเอาถ่านเข้าโรงงาน อยากเอาถ่านอันเข้าโรงงานว่าซั่นเนาะ โดย ว่าง่ายเขางานมันขาดเลยเนาะ แม่น พอมันนั่นเพิ่นก็เร่งให้คนงานเอาเขาบัดนี้ได้ไว คือของน้องดำนี่ตะบิดเพิ่นว่าให้แล้วก่อนปีใหม่ ก็คือสิ หลังปีใหม่พุ้นแหละจะได้เอาเข้าน้องว่า เออ ย่านเพิ่นโทรไปนัดทางโรงงานเพิ่นนะ อ้าย ย่านว่าหลังปีใหม่แล้วสิเอาถ่านเข้าเด้อ ย่านว่าแบบนั้น เขาจะว่าเร่งน้องดำเพิ่น เห็นว่าดีบ่ไปมื้อนี้ คือว่าได้หลายเติบได้บ่ ได้ร้อยบ่ บ่ฮอดดอกน้องว่า กายเบิ่งเนี่ยมื้อนั้น ฮอดบ่ คือว่าหากะได้อีกครึ่งหนึ่งบ่เพิ่นขวดนะ มื้อนี้หาขวดแล้วแล้วคือว่า แล้วแล้วบ่ น้องถามน้าไพเพิ่น ขวดแล้วแล้ว แต่ว่ายังบ่ทันได้หาย โดย คือว่าลาวหาหาย ลาวให้ผู้นี้ไปหยิบให้ ผู้เพิ่นหยิบถ่านให้น้อง เออ หาผู้นี้ก็ทันไป ผู้นี้ก็ยังมาลงมองหาปลาอยู่ เออ หัว หลังเทื่อได้กินปีใหม่มื้ออื่น จะว่าแล้วถ่าเจ้าอยู่ จัก เอามื้อแลงนี่พากันเข้าดาวบ่มื้อแลงนี่ ก็ยังบ่ฮู้ ยังบ่ฮู้บ่ โดย แต่ว่าจักสิได้เข้าดาว จักสิได้อันเข้านอนกับลูกและผัวมาค่ำนี่ เออ ยันมีเปอร์เซ็นต์ ยันแต่เข้านอน มีนั่นแหละ ไปเข้าดอกเข้าดาวทางไหนเนาะ ไอ้ดอกเดี๋ยวนี้มันอยู่นอกบ้าน อยู่ไปเก็บปลากันหยังสิ เป็นว่าอยู่ในบ้าน จะได้มาฮอดยามมันเนาะ แล้วก็แล้วแต่ผู้ที่เฮ็ดละ อยู่นอกบ้านที่ไหนมันสบาย มันสะดวก เนาะ นะ มันบ่ได้มีเสียงหั้นนี่ เนาะ แม่น เดี๋ยวเขาอยากไปหั้นไปนี่ใช่ไหม คักคือกัน เออ เป็นนี่ก็ได้ โดย มักอยู่แบบนี้คือกันบ่คำกัน บ่แหละก็บอกคือเท่านี้สิไปทางอื่นไล่บ่ลนดอก บ่พอฮอดชั่วโมงดอกไป ทำไปเลย เฮาเราเป็นห่วงที่แล้วนี่ เราเครื่องของเรายังเราเป็นห่วงเฮือนแน่เนาะ ผัวน้องก็ชวนลงไปโรงงานพุ้น เออ บ่นะน้องว่า ไปเลย เจ้าก็เอารถข่อยขึ้นมา เพราะข่อยบ่อยากขับรถหรอก ไปรถเจ้าอะ เออ แล้วเราบ่ได้เอามายังบ่ได้เลยบ่น่ะ เอามาแล้วอ้ายเอ้ย แปลงบ่ได้ไว้ได้ อันเพิ่นแปลงให้ก็แก้ไขได้ชั่วคราว เพิ่นก็ว่ายังคือเก่า คือว่าได้ มันเป็นหยัง อันเพิ่นว่าแหวนเบิด เพิ่นว่านั่นนี่ เปลี่ยนแหวน เปลี่ยนโซ่น้อยว่ะ เพิ่นว่า น้องก็เลยว่าเจ้าคือจะบ่ลมนำหัวหน้าเจ้าเบิ่งว่ะ มื้อเช้านี่ก็เพิ่นก็มาฮ้ายเด้ โดย สวยแล้วเพิ่นบ่ลง บ่เห็นเพิ่นลง หัวหน้าเพิ่นบ่มาฮ้ายนะ โดย เพิ่นมาพี้บ่ อ๋อ มาฮอดพี้ พุ้น โดย เพิ่นก็เอารถเพิ่นสัตว์ลงมานี่เด้ เออ เอารถมานี่เลย มาเอาเลย เจ้าคือบ่ไปเฮ็ดเวียกว่ะ ผัวน้องเพิ่นก็บ่ตอบดอก น้องก็เลยว่า เอ้า น้องก็แจ้งอ้ายแต่วานนี่แล้วเด้ว่ะ ว่ารถเพว่ะ คันแนขอเงินนำอ้ายแปลงรถ อ้ายก็คือบ่ได้ว่าแนวใด น้องก็ว่าแนวนี้ เอามาขึ้นรถข่อยไปนี่ เพิ่นก็ว่า โอ้ ก็จะขึ้นรถไปนำเพิ่น แต่เช้ามานี่มีไผมาไหน มีอันบ่าวแอน บ่าวแอน แรกโดย แล้วก็มีผู้หญิงอีกสองคนหั้น น้องบ่ฮู้ชื่อเพิ่น ผู้หญิงสองคน เพิ่นขี่รถจักร ผู้หญิงกับผู้ชายบ่ บ่ ผู้หญิงเบิดสอง ผู้หญิงเบิดสอง ไผวะ มุกดาบ่ แม่นบ่ ชื่อเพิ่นจั่งใด บ่ฮู้ชื่อเพิ่นนายเอ้ย รถแบบใด รถเพิ่น รถจักรคันสี สาวนวลจ้ะบ่ สีขาวนี่แม่นแล้ว ฮะ สาวมุกดาจ้ะ ผู้หญิงสองคนใด หากผู้หนึ่งเพิ่นสิผู้จ่อยๆ สูงๆ เพิ่นขาว งงบ่จ้ะ หากน้องก็คือเพิ่นมา เพิ่น เวลาเพิ่นเคยเข้ามาสองเทื่อบ่ โดย เทื่อนี้เทื่อที่สอง โดย เออ น้องจำได้ เพิ่นมามื้อนั้น สาวไลอยู่จ้ะ เอ้ย ไลอยู่จ้ะ สาวไลก็เป็น สาวทองอะ เพิ่นมาสามคน หลังจากที่เพิ่นมาแล้วบ่าวจิตเข้ามา แล้วน้องได้ขี่รถออกนำบ่าวจิตไปพุ้น และมื้อนี้แล้วเพิ่นกลับเข้ามาเป็นเทื่อที่สอง หากเพิ่นมาสองคน บ่เห็นผู้หนึ่ง ยันแม่นละ หากคือสิว่าสาวนวล สาวนวลนี่แหละ เอ้ย เพื่อนสาวชื่อนวลนี่แหละ แม่นบ่ สาวนวล สาวนวลเนาะ สาวนวลกับสาวไลเนี่ยไป ประมาณนั้นแหละเนาะ เออ มันก็บ่ได้ถามเพิ่น น้องดำมื้อวานนี่แกงหน่อไม้ถาบ่าวเผยอยู่ ไหน โอ้ย วานนี่จม แซ่บอยู่บ่แกงหน่อไม้น่ะ ข่อยก็บ่ได้ชิมซ้ำ ข่อยก็มาแต่เว็น คือว่า คือพาเมือแท้ ฮะ คืออุตส่าห์ชิมก่อน วานนี่ก็มีเวียกเด้ วานนี่ก็เลยบ่ได้อยู่ค่ำ ซั่นบ่ แล้วก็แกงแล้ว แล้วก็บ่กินเด้ เอ้า แกงแล้ว แล้วก็ออก บ่าวเผยบ่มาจักเราจะบ่กิน แล้วก็บ่กินบ่ ไม่ เพิ่นจักส้ม เออ เออ หน่อไม้ดอง โดย มันเหิงแล้วมันส้ม เออ เราต้มบ่เย็นน้ำ แล้วว่าตั้งใจว่าสิง้อเจ้าวานนี่ ไม่ใช่ ง้อข่อยแกงให้เด้ เออ ได้ยินว่าสุดท้ายสิขึ้น เออ สิเข้ามา ว่าสิเอาใจว่าเผยก่อน เมื่อวานนี่เดี๋ยวเผยใจไปนั่น มาบ่ได้แล้ว วานนี่ขอโทษหลาย มื้อนั้นเดี๋ยวเผยใจหน่อยนึง ว่าซั่นมื้อนั้น เคยอยู่ ไปเที่ยวบุญมื้อนั้น เผยใจหน่อยนึง เผยใจหน่อยนึง เผยไปฮอดพุ้นเลยมื้อนั้น ไปฮอดหลวงพุงเลย ลืม โธ่ มันเผยเลยเนาะ เออ ทำเต็มใจไป จักสิฮอดไสเนาะ จักเต็มใจไปอยู่ เออ ใครเผยใจซื่อน่ะ ไปจนโซ ค่ำบ่เพิ่นมาน่ะ ค่ำบ่ ค่ำ จังหวะ เอ้ย ค่ำเนาะ โดย ฮอดยามเพิ่นมาพุ้นแหละเนาะ แม่น แม่น ฮอดยามเพิ่นมา เอา ส่งแล้ว กันว่านี่จะน้องบอกเพิ่นว่าท ฒ่าแม่ลาวโทรมาเด้อ เต้าเจ้าอันเพิ่นเกิดภัยไว้ว่ะ เอ้า ลาวจึงออกเมือ เออ ซะลาวก็บ่ได้ออกเมือ ลาวก็ยังอยากหลิ้นอยู่ แล้วเพิ่นบุกอีกมื้อนี้ก็แม่นควัดออกแล้วบัดนี้ แล้วแต่เช้าพุ้นว่ามีแต่ฮ้าย น้องก็บ่ได้เข้าไปส่อง เออ ฮ้ายแล้วเพิ่นอันหาคน เอ้ย เข้าไปหาเพิ่นอยู่ อยู่ตามพุ้นแหละ โดย จะดีก่อน วานนี่เป็นเขยเพิ่นมาบ่ได้เมื่อวานนี่ จุว่าซั่นติ เมื่อบ่แลงนี่ก็ไปชุมก็เป็นเขยเพิ่นอีกมื้ออื่นก็ ไปอีก ทั้งเป็นเขยทั้งเป็นไข้ ทั้งเป็นเขยทั้งเป็นไข้นะ บ่สบาย โอ้ ต้องสามปี สิไปเฮ็ดอยู่ครัวกินไปอีก โอ้ เพิ่นก็ยังใส่ไผใส่เขยอยู่บ่อ้าย ฮะ คือเก่าหั่นแหละเนาะ เออ คือเก่าในบ้านเฮา คือเก่า มีงานมาช่วยกัน เฮ็ดอยู่ครัวกินนี่แหละ คือบ้านผัวน้อง น้องเคยเมือเทื่อหนึ่ง เป็นจั่งใด เคยเมือผัดมีงานหั่นนะ ยับมาพี้ก็ได้ มันเหลือมตา มันแดดเนาะ เคยเมือแล้วบัดนี้ละมีงาน เออ ไปได้มา เจ้าเป็นไผได้มา ซอยซี้น เออ มันซอยซี้นแล้วล้างถ้วยได้ว่า เออ ไผ เวียกไผนี่ล้างถ้วย ล้างบ่วง ปิดหัวเวียนเลย นึ่งข้าวนึ่งน้ำหั้นแหละ แม่น เออ ว่าทางนี้เพิ่นใส่เขยใส่ไผเนาะว่า ได้แล้วว่า บางบ้านก็บ่ได้คือกันใด บางทีก็มีแต่แผนกหญิงก็มี คือบ้านข้อยนี่ เฮ็ดอยู่ครัวกินนี่ มีแต่ผู้หญิง ย่อหยังก็แม่นแต่ผู้หญิงเบิด ผู้ชายนี่มีแต่ล้มเท่านั้น เออ ซอย บางคนก็แบบนั้นง่ายอยู่ เออ ล้มมาให้แล้วก็ไปเอาผู้หญิงเฮ็ดเบิด นั่นแหละจังหวะ แม่น มันก็แบบหนึ่งนะ เขาเว้านะ มาเฮ็ดหลายโพด มาล้างถ้วยล้างหยังกับผู้หญิงอะนะ เขาก็เลย เพิ่นก็เลยแบ่งให้ซะ เอาผู้หญิงเอา กันเนาะ เปรียบดิ ผู้ชายล้มมาเลย มีแต่ครัวซอยหั่นให้เขาอะ แม่น แม่น เขาชุบเขาหยังเขาเฮ็ดเอง แม่นแหละ เออ นี่บัดทั้งชุบทั้งซอยบัดหนักข้าวโพด ย่อน้ำเลย ย่อข้าวย่อน้ำก็ซอยกัน ย่อนำกัน ซอยกัน อันนั้นมีแต่ผู้หญิงเด้ เออ ซอยกันเลยนี่ ก็บ่คือกันเนาะ หลายหม่อง บ่คือกัน หลายที่ แต่ละบ้านมันบ่คือกัน อยากให้แล้วไว อยากให้หยังเฮาก็ซอยกัน บ่ว่าบ่ถือว่าแต่เขยนะ เออ เจ้าภาพหรือว่าน้องนุ่งญาติพี่น้องก็ซอยกันได้ก็ซอย แล้วแล้วก็แล้วเนาะ แล้วก็แล้ว วานนี่น่ะมันบ่หลายคนเด้อ คนบ่หลายเนาะ เออ ข้อยก็บ่เทียนเด้อ จะเป็นลมทั้งยืนเลยวะ บ่อนเดียวกัน เอ้า ไปนำกันนะ เออ อยู่นอนก็พออยู่นอน ลมม่วนเด้ เออ เกือบล้มวะ โธ่ว่า ไปล้มลงอยู่นะ ผู้ข่อยวานนี่ ล้มเลยลุกๆ เลยได้เป็นยาม จอดเมือขึ้นมารถค่ำพอดี ขอโทษนำ ไปอาบฮอดน้ำวานนี่ โอ้ยเนาะ เอาเป็นหวัดเป็นไข้เป็นหนาว เขาทุกท่านบึ้นเขาเอาอะไรแปลงเป็นแท้นี่วะ ผัวน้องเนาะ แต่ว่าคืนนี้แบบอาบน้ำ มันหนาว ว่าเฮา คำเฮารู้สึกว่าตัวเฮาเหยือกๆ เฮาไปอาบน้ำแฮงไข้หนักตื่มเลย เออ ตื่มไข้เลย ไข้ตื่ม อันนี้ใครว่าเฮาว่ารู้สึกว่าเฮาหนาวตัวเลยบ่อาบ แม่น อาบตอนเช้าเอาเลย น้องเคยเป็นอยู่ แต่รู้สึกหนาวๆ หั่นนะอ้าย แต่อากาศหาร้อนอยู่ เฮาว่าหนาวหั่นนะ แต่เหงือก เหงือกตัวเฮาน่ะแม่นแล้ว อาบน้ำรถไข้ขึ้นบัดนี้ ทำอาบน้ำน่ะไข้ขึ้นโลดแหละ เผลอช็อกหมดแล้วกัน โอ้ย แหมแฮง อันนี้คือลงในถั่วบ่นี่ มะเขืออันนี้อ้าย ตัวนี้มะเขือ โดย เออ ถือว่าเครื่องปรุงน่ะ เอามาหาลงเกือบเบิดแล้วบ่ ยังผักเนาะ เออ นี่เพิ่น น้องถามเพิ่นว่าหว่านหยังแน่ บักเขือ บักถั่ว เพิ่นว่า เออ เอ้า แล้วก็ผักกาดเพิ่นว่า น้องธิดาเฮ็ดเอง โดย โอ้ ธรรมดาเลยเนาะ น้องธิดา เออ ผู้น้อยเมื่อกี้นี่บ่ อ๋อ ผัวเพิ่นแหละ เออ คิดว่าน้องผู้หญิงคนนี้ บ่ ชื่อธิดาบ่ โดย ผัวชื่อธิดา ชื่อธิดา บ่คำเพิ่นยังบ่จักเนาะ แม่นแล้ว เราเฮ็ดแต่เบิ่งหญ้าม่วงเมี่ยงนั่นน่ะ เพิ่นได้เสียทางหน้า เพิ่นบ่ เลิกจากงานนั่นแล้วก็มาเฮ็ดงานโออยู่บ้านบัดนี้เนาะ แม่นคักดีพี่น้องเอ้ย เดินเฮือนลาว เพิ่นตื่นเช้ามาเพิ่น เออ แล้วมักปลูกอยู่ดอก บ่ แต่ว่าข้อยปลูกหมากถั่วดกเด้เพิ่นว่า เอาลองเบิ่งน้องว่า เอาเฮ็ดเนาะ ผักนอกค่ะปลูกเป็นคุ้มหมากถั่วค่ะ เราปลูกเป็นหนานนะ เพราะว่าบัดมาเยี่ยมมาจอบบ่ได้เด็ดแน่ เออ แบบนี้ก็ได้ เป็นหยัง มันขึ้นเฮาก็ซักข้างเอาเด้ น้องก็เลยว่า อ้าว ปลูกบางช่องหนึ่งก่อนเฒ่า ลางเทื่อของเจ้าขึ้นจังครัวเอาของเจ้าว่ะ ก็เลยว่าเพิ่นบอกขึ้นจังลงใหม่ว่ะ อันนี้เขาจาดไว้ก่อนนะ แล้วก็เฮ็ด พอแล้ว เฮ็ดไปได้ ลงเลยนะ ง่ายอยู่บ่ หรือว่าลงเลย หรือว่าจาดไว้ให้มัน ฮะ กล้าเบี้ยเนี่ย เออ ก็ได้มะเขือกัน เออ กล้าเบี้ย กล้าเบี้ยบ่ โดย เออ ลงเลยก็บ่ได้เนี่ย มันสิ เห็นบ่ เห็นบ่ ลงเลย แม่น มันสิงำกันติบัด กล้าเบี้ย เออ ทงเดียวบ่นี่ลงได้เลย โดย หว่านคือในผักอยู่เนาะ เออ เป็นกล้า สิกล้าไปเลย เออ กล้า เอามันขึ้นมาจะง่ายไปเนาะ หมากหุ่งคือกัน หมากหุ่งก็สิได้กล้าไปได้เนาะ หมากหุ่ง หมากพริก เออ หมากหุ่งพริกกล้าไปนี่แหละ กล้าไปนี่แหละ น้องน่ะว่าสิอันกล้าหมากหุ่งครึ่งหนึ่ง หมากเผ็ดครึ่งหนึ่งในร้านเดียวกันเนาะว่า อันลงแนวละครึ่งก่อนว่า ปลูกหลายๆ แนวอัน แนวผักหมากไม้อันนี้ โดย ใกล้น้ำอยู่ แล้วเราก็หมากเผ็ดหน่อยเนาะ เอามาอยู่ประจำเลยบัด เผ็ด บักถั่ว ผัก ผักกันน้องว่าบ่ปานใดดอกเนาะ เป็นนี่เลย ส่วนมากน้องก็เคยปลูกแต่ผักบั่ว ผักหอมป้อมอะไร ผักกาด เฮ็ดเป็นนานเป็นหยังนะ โดย เฮ็ดไปนะ มันก็ว่าฝุ่นเอาหยังเอา บ่ได้ซื้อเนาะ ฝุ่นนั่นแหละ ฝุ่นกับฝุ่นขี้เลื่อยขี้ไม้ที่เผานะ มันสิงามอยู่ ฝุ่นอันนี้นี่ ต้นน้อง น้องก็ว่าสิไว้เพิ่นนั้นผัก ปลูกไว้ คันมีกบหมอกนอกหมอกนาก็มาซักใส่ โดย เพราะบ่ได้ซื้อว่าซั่นนะ เอ้า พี่น้องเนาะ ก็คือประมาณนี้แหละ มื้อนี้ แม่น มาหาน้องมีเพิ่น แวะเข้ามาเยี่ยม มาดินน้ำเนาะ และบัดหน้า บ่ได้มาเมื่อวานนี่ เห็นอีก มีแต่เพิ่นล้างกระตุกกระน้ำไว้ สิไปเอาน้ำมาซะ น้ำเบิด น้ำกินเบิด ก็แอน เดี๋ยวก็ออกไปเอา เช้านี้เพิ่นก็ว่า เจ้าบ่ยืมรถข่อยไปซื้อบ่ เพิ่นว่า โอ้ย น้องบ่อยากเสี่ยงนะว่ะ เออ คันขับแต่รถน่ะ น้องก็ขับเป็นอยู่ ว่าก็ เอา เอาไปเอาอยู่ไส เอาอยู่ไส ย่านในบ้านพุ้นแหละอ้ายเอ้ย ในบ้าน โดย ย่านอยู่ในบ้านพุ้นแหละ เออ อยู่แถวๆ ทางในบ่มีเนาะ บ่มี น้องถามเพิ่นเบิ่งเลยบ่มี เบิดเนาะ โอ้ อันถามทางเมียพ่อสร้างเพิ่นก็ว่า อันแต่กี้หามีคนเขามาส่งอยู่นะ เออ คือว่าแล้วคันเขามาส่งก็มันเบิดคักเด้ มันบ่มีกินเลย โดย โดย ก็สิถามบ่ได้เด้ ฮะ ซั่นแหละมื้อนี้เนาะ สบายดีเด้อเนาะ สบายดีเด้อ สาวทองมี สู้ๆ เก่า อันนี้ครับพี่น้องเอ้ย เออ เริ่มหล่นไปเบิดแล้วม่วงนี่เนาะ มันบ่จับเนาะ มันบ่จับดีแล้ว เพราะว่าให้ต้นมันใหญ่ มันสมบูรณ์ก่อน จับแล้วก็บ่มีหง่าอยู่เด้ น้องเคยเห็นหมากเพิ่นใหญ่ๆ เลยเด้ ในม่วงนี่นะ แอปเปิ้ลนี่นะ นึกภาพเบิ่งอ้าย ถ้าเพิ่นจับหน่วยหนึ่งกันนะ เพิ่นสิอยู่แนวใด เนาะ ดีนะ บ่จับให้มันแตกกิ่งแตกแหนงไป ให้มันใหญ่ อันนี้ก็เป็นดอกคักก็ดีเนาะ เฮ้ย กำลังใส่ดอก นี่กำลังแตกเนาะ ไป โอเค พี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้ว ผิดพลาดการใดขอโทษขออภัยเด้อพี่น้องเด้อเนาะ พ้อคลิปหน้าคลิปต่อไป ขอบคุณขอบคุณเด้อที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ และก็บ่กดข้ามโฆษณาไปเนาะ โชคดีปีใหม่เด้อพี่น้องเด้อ เบิดสุขุสุขคน มีแต่สิ่งดีๆ เข้ามาบัดนี้ หวัดไอทางบ่าวเผยก็สิไป ปล่อยไปปีเก่านี่แหละพี่น้องเอ้ย โอเค สบายดีพี่น้องเด้อ